꿀 하나면 약이 필요 없다는 말 들어보셨나요? 오늘은 꿀의 놀라운 효능에 대해 알려드릴게요. 첫 번째, 면역력 강화입니다. 꿀에는 항산화 성분인 폴리페놀과 플라보노이드가 풍부해요. 이 성분들이 우리 몸의 면역세포를 활성화시켜서 감기나 질병을 예방하는 데 도움을 줍니다. 두 번째, 목 건강에 탁월해요. 목이 따가울 때 따뜻한 물에 꿀 한 스푼을 타서 마시면 염증을 완화시키고 기침을 진정시켜줍니다. 실제로 연구 결과 꿀이 기침 억제에 효과적이라는 게 입증됐어요. 세 번째, 천연 에너지원이에요. 꿀의 당분은 빠르게 흡수되는 과당과 포도당으로 이루어져 있어서 운동 전후나 피곤할 때 먹으면 즉각적인 에너지를 공급받을 수 있습니다. 네 번째, 피부 미용에도 좋아요. 꿀의 보습 성분이 피부 건조를 막아주고 항균 작용으로 여드름 완화에도 도움이 됩니다. 단, 한 가지 주의할 점. 돌 이전 아기에게는 절대 먹이면 안 돼요. 보툴리누스균 때문에 식중독 위험이 있습니다. 그리고 과도하게 섭취하면 당분 과다로 체중 증가나 혈당 상승이 올 수 있으니 하루 1-2스푼 정도가 적당합니다. 오늘부터 아침에 꿀물 한 잔으로 건강 챙겨보세요.